ఆహారుచి వ్యూవర్స్కి స్వాగతం. ఈరోజు మనం ఒక హెల్తీ రెసిపీని చేయబోతున్నాం. అదే పచ్చిమ చారు. మనం తినే ఆహారాన్ని సులువుగా జీర్ణం చేసే చారు. ఈ చారుని తయారు చేయడానికి కావలసినవి: ధనియాలు 1 టేబుల్ స్పూన్, మిరియాలు 1/2 టేబుల్ స్పూన్, ఉప్పు తగినంత, జీలకర్ర 1 టేబుల్ స్పూన్, వెల్లుల్లి రెబ్బలు 5 నుంచి 10 వరకు, పసుపు 1/2 టేబుల్ స్పూన్, కరివేపాకు ఆకులు 3, కొత్తిమీర 1 కట్ట, చింతపండు 15 గ్రాములు, మినపప్పు 1 టేబుల్ స్పూన్, ఆవాలు 1/2 టేబుల్ స్పూన్, నెయ్యి 1 టేబుల్ స్పూన్, ఇంగువ 1/2 టేబుల్ స్పూన్, ఎండుమిర్చి 2, నీళ్లు 1 లీటర్. ముందుగా కావలసిన మసాలాను ప్రిపేర్ చేసుకోవాలి. ధనియాలు, మిరియాలు, జీలకర్ర, వెల్లుల్లి రెబ్బలను పొడి చేసుకోవాలి. ఆ తరువాత ఒక గిన్నెలో నీళ్లు పోయాలి. ఈ నీళ్ళలో మనం తయారు చేసుకున్న మసాలా పొడిని వేసుకోవాలి. దీంతో పాటు పసుపు, ఉప్పు, చింతపండు వేసి మీడియం ఫ్లేమ్లో 20 నిమిషాలు మరిగించాలి. ఇలా మరిగిన వేడివేడి రసంలో కరివేపాకు, కొత్తిమీర వేసుకోవాలి. ఇప్పుడు పోపు సిద్ధం చేసుకుందాం. బాండీలో నెయ్యి వేసుకొని వేడెక్కాక మినపప్పు, జీలకర్ర, ఆవాలు, ఎండుమిర్చి, ఇంగువ వేసి తాలింపు ప్రిపేర్ చేయాలి. మరిగించిన చారుని తిరగమూత వేయాలి. దీంతో పచ్చిమ చారు రెడీ అయిపోయింది. అనారోగ్యంతో ఉండేవారికి ఆహారం త్వరగా జీర్ణం కావడానికి ఇది చాలా బాగా ఉపయోగపడుతుంది. ఈ చారుని బలహీనుల పాలిటి బాలామృతం అంటారు. మరిన్ని హెల్తీ రెసిపీస్ కోసం ఆహారుచి ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.